한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 요한 스트라우스의 나게스티인 기본인데요. 요한 스트라우스 피치카토폭가는 요한 스트라우스 1세가 있고 요한 스트라우스 2세가 있어요. 아버지와 아들 둘 다 지휘자념 작곡가 있고요. 아까 피치카토폭가는 2세가 작곡가 있는데요. 아버지 요한 스트라우스 1세는 왈츠의 아버지 라는 표현이 있고 아들은 왈츠의 왕이라는 표현이 있어요. 여러분이 어떻게 될지 모르겠네요. 라데스키인은 아버지가 작곡합니다. 1세. 라데스키인은 오스트리아야. 오스트리아. 오스트리아는 호주국. 오스트리아. 오스트리아 장군. 장군의 이름이 라데스키인입니다. 여러분 새해 복 많이 받으시고요. 마지막 곡. 라데스키인은 오스트리아 장군입니다. 감사합니다. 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 감사합니다.